안녕하세요. 불건강 미디어의 불건강아씨 지홍입니다. 오늘은 어떤 얘기를 해볼 거냐면, 요맘때쯤 이제 봄 넘어가는 이런 환절기가 되면 주변에서 몇몇 분들이 물어보세요. 너 전에 편도선 제거 수술했을 때 얼마 줬니? 어디서 했니? 궁금증 등을 저한테 물으시는 분들이 있습니다. 제가 편도선 수술을 한 3년 전에 했었습니다. 3년 전에 했었는데 그때 워낙에 제가 유난을 떨었었던 게 있어서인지 주변 분들 뇌리에 편도선 제거 수술 이러면 딱 제가 떠오르나 봐요. 그래서 항상 요맘때쯤 되면 이제 편도선이 또 부으시기가 됐거든요. 그래서 이제 많이들 여쭤보십니다. 그래서 제가 편도선 수술했던 썰을 한번 그냥 풀어보도록 할게요. 일단 제가 편도선 수술을 받게 된 이유는, 편도선은 붓습니다. 저는 감기에 걸린 적이 없어요. 항상 늘 편도가 부었었습니다. 편도가 부었었고, 감기가 걸린 것 같아서 막 몸살이 오고 이래서 병원에 가서 저 감기인 것 같아요 라고 이제 말씀드리면, 의사 선생님은 여김없이 아니야, 너는 지금 편도가 부었어, 목에 염증이 나서 그런 거야 라고 얘기를 해주시더라고요. 이게 뭐 한 달에 한두 번씩 이렇게 찾아오니까 안 되겠더라고요. 여러분들 이거 편도선 염 걸려보신 분들은 아시겠지만, 일단 하루는 거의 그냥 일상생활이 불가능합니다. 완전 엄청난 그런 감기 몸살 같은 몸살과 뭐 열과 이런 거 시달리고, 그 다음날부터 이제 뭐 거의 한 일주일 동안 목 안이 퉁퉁 부어가지고 물도 삼키기 힘든 상태가 또 지속이 되죠. 그런 게 한 달에 한두 번씩 찾아오니까 이거 도저히 안 되겠다 해가지고 이제 제가 편도선 제거 수술을 하기로 마음을 먹습니다. 그러면 비용은 제일 또 궁금해 하시는 분들이 많더라고요. 비용은 사실 천차만별입니다. 내가 어느 병원에서 했을지, 또 어떤 수술을 할지, 입원을 얼마나 할지, 이런 거에 따라서 비용이 천차만별이기 때문에 그냥 제 기준에서 말씀드리면, 저는 일단 대학병원이라든지 큰 병원에서는 하진 않았고 개인 의원에서 했습니다. 당일 입원, 당일 퇴원을 했었고, 뭐 무통주사 같은 거 첫날 받긴 했었습니다. 그래서 이제 총 뭐 수술비까지 다 해서 여기 편도선 제거 수술에만 든 비용은 거의 한 50만 원 가까이 들었습니다. 50만 원 가까이 들었는데, 여러분들이 만약에 당일 입원이라도 꼭 입원을 하셔야 되잖아요. 입원을 하시잖아요. 그러면 실비보험이 있으시면 실비보험료가 청구가 되고 나옵니다. 내가 받았던 만큼. 그렇기 때문에 실비보험 있으신 분들은 무조건 입원을 하셔야 되고, 당일 입원이라도 하셔야 되는 거 추천해 드리고, 그리고 저는 무통주사를 맞았는데, 수술 첫날 무통주사를 맞았어요. 근데 지금 그게 좀 꽤 비싸거든요. 비급여라서 뭐 한 7, 8만 원 했었던 기억이 납니다. 그거 굳이 안 맞으셔도 되는 것 같습니다. 제 경험상. 굳이 그걸 맞지 않았어라도 어차피 아플 거 다 아프기 때문에 그냥 안 맞는 게 좋을 것 같기도 합니다. 수술을 하기 전에 검사를 많이 합니다. 이게 전신마취 수술이다 보니까 해야 될 검사들이 많아요. 뭐 후각, 뭐 미각 검사부터 해서 뭐 온갖 검사들을 많이 받습니다. 그 검사비만 해도 한 12만 원 정도 나와요. 그래서 저는 이제 수술을 동네 의원에서 했는데, 저는 이거를 아무래도 이제 입원 기간을 오래 할 수는 없었어 가지고 그냥 동네 병원에서 했는데 금방 끝나더라고요. 편도 뭐 하나 떼어내는 게 크게 어렵진 않나 봅니다. 첫날 이제 수술하러 가가지고 제가 수술복을 제가 입고 들어갑니다. 제가 들어가서 기다립니다. 기다리면 이제 오세요. 마취과 선생님이 오셔가지고 뭐 마취를 할 거고 어쩌고 저쩌고 약간의 겁도 주고 뭐 이런저런 얘기들을 합니다. 그러면서 오케이 한 다음에 그냥 제 스스로 그냥 저는 수술실로 걸어갔어요. 그래서 이렇게 베드에 이렇게 딱 누우면 이제 마취과 선생님이 영화에서 보던 것처럼 이런 거 딱 씌우면서 열부터 거꾸로 세울게요. 19 이러는데 전 바로 잠들었습니다. 그리고는 막 일어나가지고는 막 간호사하고 어머니께 막 비싸게 때리고 턱 때리고 난리가 납니다. 왜? 이제 전신마취해서 깨어나서 30분 이내에 다시 잠들면 안 된다고 하더라고요. 그래서 억지로 막 저를 깨우시더라고요. 그날 바로 퇴원을 합니다. 제가 직접 운전해서 집에 갔어요. 집에 가서 그날은 그냥 완전 약에 취해 있었던 것 같습니다. 마취가 이제 전신마취기가 이제 쫙 풀리니까 뭔가 좀 목이 묵직한 고통이 오긴 하더라고요. 그래도 그냥 뭐 넘겼습니다. 그 다음날 이제 이틀차 때는 이제 제가 출근을 해야 됐어요. 출근을 해야 돼서 출근하기 전에 이제 병원에 들러가지고 이제 설명 들었는데, 이제 의사 선생님이 보여주시는데 이제 거의 진짜 제 엄지
지금 이 보이시잖아요. 엄지손가락만한 거 한 2개가 이렇게 톡 보여주시더라고요. 이게 네 목에서 떼어낸 거야 라고 하시더라고요. 제가 워낙에 편도가 좀 두껍기도 했고 해가지고 많이 떼어냈다고 하시더라고요. 그래서 아마 그 후에 고통이 조금 더 남들보다 있을 수도 있다라고 또 약간의 겁을 주시더라고요. 그게 저는 복선이 될 줄 몰랐습니다. 이만큼 떼어낸 게 나중에 아주 큰 화를 한번 불러일으키는데, 어쨌든 이제 고통은 3일차부터 이제 진짜 시작입니다. 아침에 딱 이제 자고 일어나잖아요. 그러면 목구멍에 누가 막 뭐 어떤 거라고 해야 되지? 고무철 같은 건 목구멍에 막 집어넣어 놓은 느낌이 납니다. 뭔가 여기가 꽉 차 있는 느낌이 나고 꽝꽝 부은 듯한 느낌이 나고, 여기 겉에는 누가 야구바따로 저를 엄청 때려 팬 것 같아요. 여기도 막 뻐근하고 아프고 막 정말 힘들더라고요. 약 없이는 버틸 수가 없어요. 그래서 이제 약을 엄청 먹고, 이게 편도선 제거 수술은 뭐 꿰매거나 뒤에 치가 없잖아요. 그냥 이렇게 생사를 떼냈잖아요. 떼낸 그 상태로 아물기를 기다려야 되는 그런 과정이거든요. 그렇기 때문에 엄청나게 아픈 거고, 음식도 아이스크림밖에 못 먹는 겁니다. 맵고 짜고 뜨거운 걸 먹을 수가 없어요. 그리고 음식에 좀 조직감이 있는 거 또 못 먹는 겁니다. 이게 다 상처가 아물 때까지. 그래서 아이스크림만 먹는 거거든요. 그러니까 미치겠는 거예요. 너무 아프고. 그래서 이제 약 먹으면 좀 괜찮은데, 약 기운이 너무 세서 항생제도 엄청 먹다 보니까 화장실에서는 계속 설사를 하지, 뭐 또 진통제 먹고 나니까 해롱 그냥 잠밖에 안 오지. 그래서 막 그냥 막 이렇게 보내고 투게더나 퍼먹고 있습니다. 3, 4일차가 제일 힘들고, 5일차 때는 그래도 그거보다 조금 나아지는 듯한 느낌? 그냥 약에 취해서 사는 듯한 느낌이었어요. 어떤 분들은 뭐 수술하고 다음날 바로 먹고 뭐 이러시던데, 저는 안 되더라고요. 너무 목이 아파서 따갑고 모래알 먹는 것 같은 느낌 나고. 그래서 이제 안 먹고 있다가 그 한 6일째쯤 되었을 때 거예요. 한 일주일째, 6일째쯤 됐을 때 도저히 안 되겠는 거예요. 그래서 이제 동네 이제 파리바게뜨 가면 뽀로로 치즈케이크라고 애기들 먹는 이런 치즈케이크 있어요. 그래서 그거를 우유에 살짝 저셔가지고, 엄청 저셔가지고 딱 먹어봤습니다. 오, 맛있는 거야. 목이 넘어갔는데도, 목에서 맨날 뭔가 음식물이 넘어갔을 때는 여기가 엄청 따가워서 먹지를 못했거든요. 근데 그런 느낌도 없는 거예요. 그래서 오, 괜찮은데 하면서 그렇게 계속 찍어가지고 그 하나를 다 먹었어요. 그 하나를 다 먹고, 설날 연휴였지 않았습니까? 그래서 설날인데 떡국도 못 먹었으니까 이제 제가 떡국 끓여가지고 시켜가지고 퉁퉁 불려서 이렇게 한 그릇 먹었습니다. 맛있더라고. 이제 뭐가 나으려는가 보다. 이렇게 먹을 수도 있고 괜찮네 라고 생각을 했는데, 그날 밤에 이제 집에 아무도 없었어요. 어머니도 안 계시고 뭐 다른 가족분들도 없고 저 혼자 있는데, 목구멍에서 뭔가 이렇게 뿌죽뿌죽 이렇게 뿌죽뿌죽 이렇게 뭐가 나오는 듯한 느낌이 나는 거예요. 가래인가? 이렇게 생각이 들었어요. 왜냐면 제가 수술하고 그날까지도 가래가 몇 번씩은 나왔었거든요. 몇 번씩은 나왔어가지고, 근데 의사 선생님이 가래가 나면 뭐라고 말씀하냐면, 가래가 나면 어찌를 뱉으려고 하지 말고 삼키라고 하시거든요. 이제 뭐 뱉는 힘이 아무래도 여기 이제 수술 상처가 아무런데 그다지 좋지 않나 봐요. 그래서 차라리 삼키세요 라고 하시더라고요. 그래서 삼켰습니다. 가래가 나오는구나 하면서 꺽 하고 이렇게 삼켰는데, 딱 삼키는데 뭔가 느낌이 싸한 거예요. 이거 왠지 그냥 가래 같지가 않은데? 라고 싶어가지고 휴지로 이렇게 목구멍 이렇게 톡톡 쳐봤어요. 이렇게 아니라 이렇게 쳐보니까 휴지가 시뻘건 게 나오는 거예요. 피가 터진 거예요, 안에서. 이게 무슨 일이야. 너무 놀랐습니다. 너무 놀라가지고 의사 선생님이 이렇게 출혈이 날 수가 있다고 그랬거든요. 그래서 출혈이 나면 얼음물로 가글을 하세요. 그러면 지혈이 될 겁니다 라고 해가지고 제가 바로 얼음물로 가글을 했어요. 가글을 하다 보니까 좀 되는 것 같아. 뭔가 뭐 좀 이제 휴지를 집어넣어도 피가 안 묻어 나오더라고요. 지혈이 됐구나 라고 생각을 했는데, 몇 분 또 지나니까 이번에는 그냥 뭐 아까는 묽은 가래처럼 나왔는데, 이번엔 진짜 뭔가 덩어리가 이렇게 팍팍 나오는 것 같은 느낌이 나더라고요. 덩어리가 이렇게 팍팍 나오는 것 같더라고요. 뭔가 이상한데 해서 이제 욕실에 가서 세면대에서 그냥 제 목에 나오는 걸 뱉었습니다. 뱉었더니만 거머리가 몇 마리가 나오더라고요. 피가 굳어가지고요. 피가 응고가 돼서 막 후두두둑 떨어지는 거예요. 선지가 막 떨어지는 거예요. 그래서 너무 쇼크를 먹어가지고 너무 놀래가지고 바로 동네에 이제 집 근처에 이제 준종합병원 응급실에 갑니다. 종합병원 응급실에 갔더니만
뭐 거기 의사 선생 거기 이제 계시는 분들이 우리는 이비인후과 장비가 없다, 이거는 대학병원 가시라 라고 해가지고 또 다시 또 제가 차를 몰고 대학병원에 응급실로 갔습니다. 응급실로 가가지고, 응급실 가시면 아시겠지만 일단 기다림의 싸움이죠. 기다리시라고 해가지고 제가 딱 기다리고 있었습니다. 기다리고 있었는데 계속 목에서는 피가 나오고 있는 거예요. 목에서는 계속 피가 나오고 있고, 그게 자꾸 이제 응고가 되는지 뭔가 숨을 이렇게 막는 듯한 느낌이 나더라고요. 속도 되게 미식거리고 그래가지고 그러고 있는데, 이제 이비인후과 의사 선생님이 오셔가지고 이제 진료실로 들어갑니다. 들어갔는데 이제 너무 토할 것 같은 거예요. 이게 응고가 된 게 여기 이렇게 모여있는 상태가 되니까. 그래서 이제 의사 선생님한테 제가 지금 안에 피가 굳고 있는지 너무 토할 것 같은데 이거 좀 어떻게 안 될까요? 라고 하니까 이제 선생님께서 저 뒤에 있는 그냥 그 비닐 봉지 박스에다가 뱉으세요 라고 하시더라고요. 그래서 아, 예, 고맙습니다 하면서 이랬는데 기억이 없어요. 완전 하다가 눈을 탁 뜨니까 의사 선생님이 막 저를 때리고 있고, 간호사들이 막 정신 차리라고 막 저를 흔들고 있고, 저는 이미 침대 베드에 누워서 어딘가로 막 끌고 가고 있더라고요. 그러면서 이제 눈을 떠서 주변을 보니까 의사 선생님 온 뭐 진료실 바닥 벽 할 거 없이 온 사방이 피바다인 겁니다. 출혈이 난 거죠. 출혈이 심하게 난 거예요. 그래서 너무 이제 출혈이 많이 해가지고 이게 혈압이 뚝 떨어져가지고 제가 쇼크로 기절을 한 거였습니다. 저는 처음 당해보는 경험이었고 너무나도 놀랬었습니다. 너무나도 놀래고 이제 막 피범벅이 된 채로 이제 막 내려갔죠. 지혈제랑 뭐 이렇게 해주셔가지고 피는 다행히 잘 멈췄고, 응급실에서 밤을 샜습니다. 응급실에서 밤을 새고 바로 이제 원래는 출근을 해야 되는데 회사에는 출근을 못 한다고 말을 하고 그 병원에 갔습니다. 저 수술한 병원에 가서 피범벅이 된 손을 보여주면서 지금 당장 나는 의사 선생을 만나야겠다 라고 하니까 이제 막 거기 인포에 계시던 분이 막 깜짝 놀라면서 알겠습니다 하면서 이제 의사 선생님을 넣어주시더라고요. 그리고 이제 뭐 이것저것 다시 검사를 했는데 뭐 재수술은 하지 않아도 되는 상태였긴 했는데, 물론 음식을 먹거나 이래서 이제 출혈이 나는 경우들이 있긴 한데 이 정도로 심하게 나는 경우는 1년에 한 번 있을까 말까다. 이거 피를 하도 토해서 토혈을 해가지고 쇼크로 기절을 하는 경우는 잘 없다라고 하시더라고요. 근데 왜 그런 경우가 하필 저한테 있었는지, 그냥 돼지처럼 내가 좀만 더 참을 걸 음식을 먹은 내 잘못인가 싶기도 하고 해서 그냥 넘깁니다. 넘겼지만 사실 좀 기분이 좋지는 않았어요. 그렇게 하고 이제 시간이 지나니까 오히려 피가 났던 부위들 있죠. 피가 났던 부위가 오히려 고통을 덜 하더라고요. 피가 한번 쏟은 부위는. 그러면서 하얀 곱이 생깁니다. 하얗게 이제 딱지가 생기는 거죠. 목 안에서. 내가 이제 떼낸 자리에 이제 그 딱지가 생기면서 고개 또 떨어져 나가면서 열흘차쯤 되면 고개 떨어져 나가면서 좀 따끔따끔한 고통들이 있습니다. 근데 뭐 참을만 하고요. 그렇게 뭐 이제 한 일주일에서 열흘 정도 사이에 그 하얀 곱이 생기고 떨어지는 과정에서 좀 뭐 따끔거리는 고통은 있지만 훨씬 더 좀 생활하는 데는 좀 괜찮아지고, 음식을 먹는 것도 좀 조심스럽게지만 잘 먹을 수가 있습니다. 좀 부드럽고 차가운 음식 위주로 드시면. 그렇게 해서 보통 이제 편도선 제거 수술 하시는 분들이 하시는 말씀이 14일의 기적이라고 해요. 근데 막 계속 막 따갑고 아프고 했던 게 거짓말처럼 14일째가 되면 싹 사라진다고 해서 14일의 기적이라고 하거든요. 저 역시도 14일째쯤 됐을 때 이제 더 이상 내가 수술을 했나라는 느낌이 들 정도로 목에는 별로 느낌이 없었습니다. 아 하고 벌려보면 곱도 거의 다 떨어져서 괜찮고, 저는 그렇게 이제 보름쯤 되면서 모든 게 다 끝나서 음식도 다 먹고 다 했었습니다. 근데 그 사이에 이제 뭐 토혈을 해가지고 기절을 하는 그런 좀 힘든 과정들이 있긴 했었지만 그 외에는 뭐 견딜만은 하지 않았나 라고 생각은 했어요. 죽을 뻔하긴 했지만. 그래서 편도선 제거 수술을 해야 되냐 말아야 되냐, 그거는 개인의 판단이지만 저는 사실 많이 만족을 하고 있습니다. 물론 그 기간이 너무나도 힘들긴 했어요. 그 2주 정도 되는 시간이 너무 힘들긴 했는데 그 고통을 감수하더라도 저는 편도선염에 걸려서 감기 몸살이 오는 게 너무 싫었기 때문에 더 이상 그 이후로는 편도선염은 걸리지 않고, 다행히 그렇기 때문에 이제 뭐 아픈 것도 없죠. 몸살도 없고, 가끔 인후염이 오긴 합니다. 인후염으로 오긴 하는데
막 편도선염 걸렸을 때처럼 막 몸살이 나거나 그렇지는 않고 그냥 목이 좀 칼칼한 정도, 예, 그 정도에 있었고, 그리고 또 좋아진 게 뭐냐면 무조건 되는 건 아닌데 저는 코골이가 사라졌습니다. 제가 편도가 엄청 두껍고 안에 여기 이제 코 안쪽도 두껍더라고 하시더라고요. 그래서 그런지 잤을 때 코골이가 엄청 심했거든요. 엄청 심해가지고 같이 자는 분들이 정말 하글대 정도로 너무 시끄러웠는데 편도선 제거 수술을 하고 나서 진짜 거짓말처럼 코골이가 사라졌습니다. 네. 이게 다 그런 건 아닌데 이런 케이스가 있다고 하시던 분들은 뭐 목소리가 변하시는 분들도 있다고 하는데 저는 그렇지는 않습니다. 목소리가 변하지는 않고 오히려 약간 더 안 좋아진 것 같아요, 목소리가. 네. 원래도 좀 그랬는데 더 안 좋아진 건 있습니다. 비염도 좀 예전보다는 많이 좀 줄어든 느낌. 네. 비염이 지금도 있긴 하지만 예전에 편도선 제거 수술하기 전에는 비염도 되게 심했었거든요. 근데 편도선 제거 수술한 이후에는 비염도 아직도 있긴 하지만 좀 정도가 약해지는 느낌 같은 걸 받게 됐습니다. 저의 이제 경험담이 이 정도고 정말 생생하게 말씀을 다 드렸어요. 그렇기 때문에 여러분들 편도선 제거 수술을 항상 고민을 해보시는 분들은 한번 저의 영상을 보고 참고를 한번 해보시길 바라겠고요. 의사 선생님이 무조건 권해지는 않는 수술인 걸로 저는 알고 있습니다. 몸에 뭐 있는 것들은 그래도 뭔가의 기능이 있기 때문에 있는 거기 때문에 그걸 아예 제거를 한다는 것에 대해서 이렇게 선뜻 추천하시는 의사분들은 잘 없으신데, 저처럼 1년에 4번 이상이 아니라 거의 한 달에 한 번씩 이렇게 편도가 붓고 막 몸살이 오고 하시는 분들은 일상생활에 그거를 위해서라도 그냥 제거를 하시는 게 좋으실 겁니다. 물론 그 기간 동안의 고통이 좀 두려워서 그러신 분들이라면 뭐 연휴를 잘 맞춰서 하신다거나, 생각보다 또 경과가 좋으신 분들은 뭐 금방금방 되시는 분들도 있거든요. 뭐 한 이틀 3일 만에 음식 뭐 먹고 다 먹고 했는데도 피 안 토하시는 분들 많으니까 여러분들도 한번 도전은 한번 해보실 만한, 그러니까 편도선 염으로 내가 너무나도 고통스럽다 하시는 분들은 제거 수술 해보시는 것도 좋을 것 같습니다. 오늘 영상이 여기까지고요. 모두들 건강하십시오. 안녕.